11월의 마지막 날인 오늘 본격적으로 겨울 추위가 찾아왔습니다. 춘천은 한낮 동안에도 기온이 영하권에 머물렀는데요. 당분간 추위가 이어지겠습니다. 내일 춘천의 아침 최저 기온 영하 9도 보이겠고 주말까지 영하의 추위가 이어지겠는데요. 기온이 조금씩 오르면서 월요일에는 낮 동안 7도 안팎으로 다시 예년 수준을 보이겠고요. 다음 주 화요일에는 아침 기온이 다시 영상권으로 올라서겠습니다. 내일도 하늘은 대체로 맑겠는데요. 동해안과 산지를 중심으로는 건조주의보와 함께 바람도 강하게 불겠습니다. 또 내륙과 산지에는 한파주의보가 발효 중입니다. 내일 아침 기온 영서 지역이 영하 11도에서 영하 7도, 영동 지역은 영하 9도에서 영하 3도로 예상되고요. 낮 동안에는 춘천과 원주 3도, 강릉은 6도에 머물겠습니다. 따뜻한 옷차림 해주시기 바랍니다. 내일 전 해상에서 바다의 물결은 최고 3.5m로 매우 높게 일겠습니다. 또 내일 오전까지는 해안가에서 높은 너울성 파도에도 조심하셔야겠습니다. 토요일에는 춘천을 비롯해 중북부 지역에 다시 한번 눈이 내릴 전망입니다. 날씨였습니다.